আমি বর্তমানে কুন জাগাত আইছি, আপনারা ভিডিওটা থুড়া দেখলে বুঝিলিবা। আমরা দৈনন্দিন জীবনো লুয়া সবরউ দরকারে পায়। আধা ইঞ্চি থাকি লইয়া 8 ইঞ্চি পর্যন্ত লুয়া ইকানো বনে। অউ লুয়ার ফ্যাক্টরিত বর্তমানে আইছি। আপনারারে ভিতরে লইয়া যাইমু, গিয়া সম্পূর্ণ দেখাইমু। আর এই লুয়ার ফ্যাক্টরিটা কুনু দূরই বা বারা কুনু জাগাত নায়। এই লুয়ার ফ্যাক্টরিটা অইলো গিয়া আমরার অত্র এলাকা বাটইয়া মোল্লাগঞ্জ বাজারো একটা নতুন খুলা অইছে এই কারখানাটা। অনেক দিন থাকি চলিয়া আর, তবে আমরা আজকে ফার্স্ট টাইম আইছি, আর আপনারারেও দেখাইমু ইকানো কিলা কিতা অয়। আর আজকের ভিডিও বানানির একটা উদ্দেশ্য আছে, আমরা মালিকর লগে যখন কথা করমু তখন আপনারা জানতে পারবা, আপনারা ভিডিওটা সম্পূর্ণ দেখতে থাকইন। তো বর্তমানে আমরা লুয়ার ফ্যাক্টরির ভিতরে আই অইছি, অউ অইলা গি দোকানর এই ফ্যাক্টরির মালিক। তো ভাই, আপনে ইটা কেমন আগে খুলছইন? ইগু তো খোলার 5 বছর রানিং। 5 বছর। মানে আপনার ইকান থাকি খালি লুয়াউ বানাইন নি না অন্য কিছু বানাইন লুয়া? বর্তমানে তো খালি লুয়াউ চলের, মানে আর 2 মাস পরে অন্য প্ল্যান করা অর, অন্য জিনিস বনবার লাগি আর কি। তো ইকান থাকি মানষে লুয়া নিতা পারবা নি আপনার ইকান থাকি? সব সাইজর লুয়া আছে, আধা ইঞ্চি লইয়া 8 ইঞ্চি পর্যন্ত মাল বনে। সব সাইজর হোলসেল রেটে নিতা পারবা, যেলা কলকাতার রেট অয়, এরকম রেটে নিতা পারবা সব। হোলসেলে নিতা পারবা, রিটেইলে দেইন নি? রিটেইলে দেওয়া না, হোলসেলে সব। সব হোলসেলে? সব হোলসেল। ইটা একটা ফ্যাক্টরি, ইকানো রিটেইলে দেওয়াটাও মানে সুবিধাজনক নায়, কারণ আধা কেজি, 1 কেজি, 250, হ্যাঁ, আরও বিভিন্ন ধরনর সমস্যা দেখা দেয়, যার কারণে হোলসেলে দেইন, মানে বড় বড় অ্যামাউন্টে যারা সামান নেইন, এরারে দেওয়া অয়। আচ্ছা, আপনে আজকে আমরা ইকানো আওয়ার মুখ্য উদ্দেশ্য কিতা? মানে আপনার ওখানো শুনলাম কিতা মেশিন বেচিতা? ওই গিয়া মানে মেশিন কয়েকটা, মানে অনেক প্রচুর মেশিন আছে আমার, মানে এত থাকি দুই তিনটা মেশিন বিক্রি অইবো, মানে জাগাটা একটু শর্ট আছে, অন্য মেশিন আমার আর ওই তো। আচ্ছা। অতার লাগি মানে মেশিন তিন চাইরটা বেচা অইতো ওখান থাকি। মেশিন বেচিলিতা? মেশিন বিকিত। আচ্ছা, এখন মেশিন ইগুন মানে যেন লইয়া নিবা, এন মানে কিলা কিতা সার্ভিস পাইবা বা? যদি কেউ মেশিন আমার কাছ থাকি নে, অলরেডি তো তারা সাপোর্ট আমি দিমু, মানে মালগুলা কান থাকি আনা লাগে বা প্যাকিং কিলা করা লাগে, কি প্যাকিংর মেশিন যা লাগে আমি সম্পূর্ণ সাপোর্ট দিমু। মানুষ লাগে মানুষ দিয়া আমি সাপোর্ট দিমু। ধরি লও মাত অইলে তো হে কাটিয়া যদি মাল বেচবার জাগা পায় না, আমারে যদি মাল দে, আমি মাল লইমু। আচ্ছা। 100 টন মাল কাটুক, কাটিয়া আমারে মাল দেউক, আমি আনমু মাল। আমি আনিয়া মুই বেচিমু। আপনার মানে কারখানা অউ একটাউ নি না আরো আছে? না, কারখানা তো আরেকটা ধর্মনগর খোলা অর, মানে খোলা অই গেছে অলরেডি, ওখানো মাল পাইবা। অউ মানে সেইম অতাউ। সেইম পাইবা? সেইম পাইবা। তো ভাইর আরও কারখানা আছে, যার কারণে তাইন ইকানো মেশিন যেগুলা আছে, ওগুলা মানে কিছু সরাইয়া তাইন নতুন মেশিন আনতা আরও আধুনিক, ওগুলা, এগুলা জাগা না করতে পারি আর অউ মেশিনগুলা হরানি। তো আপনারা যদি কেউ ইন্টারেস্টেড থাকইন এই মেশিনগুলা কিনার লাগি, আপনারা স্ক্রিনো ভাইর কন্ট্যাক্ট নাম্বার পাইবা, তান লগে যোগাযোগ করিয়া আপনারা মেশিনগুলা কিনতা পারবা, বা যদি আপনারা এই বিষয়ে আরও কিছু জানার থাকে বিস্তারিত, তান লগে জানতা পারবা। হ্যাঁ, আমার লগে সব ফোনে আর এখন আকু আপনারারে আমরা লুয়া ইনো কিলা বনে, কিলা কিতা সিস্টেম আপনারারে কিছু দেখাইমু। সম্পূর্ণ দেখাইন সম্ভব অইতো নায়, কারণ ইতা ফ্যাক্টরির ভিতরে অনেকটা মানে আন্দাইর থাকে, সব জাগাত তো লাইটিংর, ক্যামেরার লাগি পারফেক্ট লাইটিং মিলে না। তো যতটুক সম্ভব অয় আপনারারে দেখাইমু, আপনারা কুয়া। আচ্ছা, আপনার ইকানো লুয়ার সাইজ কত কত আছে? আমার ইকানো তো আধা ইঞ্চি থাকি 8 ইঞ্চি, সব সাইজ মিলে। আধা ইঞ্চি, 1 ইঞ্চি, 1.5 ইঞ্চি, 2 ইঞ্চি, 3, 4, 5, 6, 8, সব কিছু। কোয়ালিটি কিলা লুয়ার? কোয়ালিটি তো ভালা কোয়ালিটি, কলকাতার যে quality, same quality. কলকাতার যে কোয়ালিটি থাকে, same quality, same material, র মেটেরিয়াল আনা অয়, কলকাতার যে মেটেরিয়াল। আর কলকাতার দামর লাগি, দাম থাকি বেশ না কম? কলকাতার দাম থাকি অবশ্য মানে 20 পয়সা কম থাকবো। কম থাকবো। কম থাকবো কলকাতার রেট থাকি। যদি কেউ নিবার ইচ্ছা অয়, মানে পুরনা কাস্টমার যারা তো নিতরা তারা জানে, আর নতুন কাস্টমার কেউ জানে, তো ফোনর মাধ্যমে যোগাযোগ করি মাল নিতা পারবা। আচ্ছা। তো আপনারা লোকালিটির যারা দোকান আছে, হার্ডওয়্যার বা লুয়ার সামগ্রী বেচইন, ইলা যারা দোকান আছে, আপনারা তার লগে যোগাযোগ করবা। আপনারা কলকাতার লুয়া যে রেটে আপনারা অন্যখান থাকি আনইন, এর থাকি কম পয়সায় আপনারা ইকানো পাইবা। আর ইটা আমরার লোকেলর একটা কারখানা, লোকেলর একজন মানষর রুজি অইবো। আপনারা বারো খান থাকি আনা থাকিয়া ইখান থাকি নেওয়াত তুলনামূলকভাবে ভালা অইবো। এক তো আপনারা কমে পাইবা, দুই নম্বর অইছে আমরার দেশর, আমরার এলাকার মানষে একজনে পয়সাটা পাইবো, ইটাও আর একটা ভালো দিক। আর মেশিন যেগুলা তাইন কইছইন বেচিবার লাগিয়া, ইগুলার দাম মানে আপনে ডাইরেক্ট কইবা নি ভিডিওত না পরে যোগাযোগ করতে? তো মানে ফোনর মাধ্যমে কওয়া যাইবো। কোনটা যখন সাইজ আছে, হকল মেশিনর এক এক সাইজ থাকে। যেমন আধা ইঞ্চি দি 2 ইঞ্চি কুনুগুর সাইজ আছে, কুনুগু আছে আধা ইঞ্চি দি 4 ইঞ্চি, 5 ইঞ্চি পর্যন্ত কাটে। অনেক সাইজর মেশিন আছে, তো অনেক সাইজর ব্র্যান্ড রেটও তা হবো, অনেক সাইজর রেটও। বা মেশিনর কোয়ালিটি আছে, ইটা রাজকোট, রাজকোটর রেট থাকে, পাঞ্জাবর রেট একটু কম থাকে, মেশিনর মাঝে ডিফারেন্স থাকে কিছু। ওটার লাগি মানে ফোনর মাধ্যমে অইবো আর কি। আর সবটা বিকিত না, কয়েকটা মানে বিক্রি অইতো, মানে সবটা মানে কুনু কাস্টমার কইতে পারে সব বেচিলিতরা, এইরকম কুনু কিছু নাই, মানে বেচিয়া অন্য মেশিন, অন্য প্রোডাকশন করার লাগি মানে অন্য মেশিন আনা অর আর কি। আচ্ছা, আমরা তো বরাক ভ্যালিত আমরার ভিউয়ার্স অকলে ভিডিও দেখইন বেশি। তো এই বরাক ভ্যালি থাকি যদি আপনার ইকানো লুয়া নেওয়ার লাগি কেউ যোগাযোগ করইন, তখন আপনে মানে তানরে ফাটাইয়া দিবা না আইয়া নিতে লাগবো? তো ফাটাইয়া দিলে আমার গাড়ি আছে, ফাটাই দেওয়া যার। এর তো গাড়ির চার্জ একটা আছে। আর যদি ডাইরেক্ট গাড়ি দেন, তাহলে রেট আরো কমবো। আর ত্রিপুরা তো দিবা নি? ত্রিপুরা তো মাল যায়, আমার তো যার আগরতলা পর্যন্ত মাল, আর এখনো তো কোনো কাস্টমার, নয়া কাস্টমার কেউ জিও করে তো নিতে পারবা। তো আপনারা ত্রিপুরা হোক বা বরাক ভ্যালির হোক, আপনারা যে কোনো জায়গা থাকিয়া যদি ইখান থাকি লুয়া নিতে চাইন, তাহলে নিতে পারবা। স্ক্রিনো তানর কন্ট্যাক্ট নাম্বার দেওয়া আছে, আপনারা যোগাযোগ করিয়া আপনারা কিছু জানার থাকলেও জানিয়া বুঝিয়া নিতা পারবা। আচ্ছা, কেউ মনে করেন মেশিন ইগুন আপনার লইয়া নিল, এই নিয়া সামান পাইবা কানো বা আপনার কাছ থাকি কিতা হেল্প পাইবা তাইন? আমার কাছে মেশিন নেই, তো আমি 1 নম্বর তো মানুষ লাগবো, সেটার লাগবো, আমি সেটার মিলাইয়া দিয়া দিমু। 2 নম্বর মেশিনর সামান যেগুলা লাগে, ইটা তো ডাই লাগে, একটা কাটার আছে, এরকম জিনিস লাগলে আমি দিয়া দিমু। মানে আমি মিলাইয়া দিয়া দিমু ডাইরেক্ট কাস্টমার কান থাকি, বা আমি লাগলে হেল্প করিয়া দিমু। বা র মেটেরিয়াল কানো লাগে, মানে তারগুলা কান থাকি আনা লাগে, কানো রেট কমে মিলে, এগুলা আমি সব দিয়া দিমু, তানরে কন্ট্যাক্ট নাম্বার। বা বস্তা প্যাকিংর বস্তা, বস্তা প্যাকিংর মেশিন আছে, এগুলো সব আমি দিয়া দিমু। টোটাল আমি সাপোর্ট করমু সব জিনিসর। আচ্ছা, মানে যদি আপনে মেশিন নেইন, তাহলে কোনো ধরনের অসুবিধাত পড়তা না আশা করা যায়, কারণ ভাইয়ে ইখানো ফ্যাক্টরিটা চালাইতরা, তান সব কিছু লাইন জানা আছে। যদি আপনার কোনো অসুবিধা হয়, যে কোনো ক্ষেত্রে, এখানে সামানর ক্ষেত্রে হোক বা সামান বানাইয়া বেচার ক্ষেত্রেও হোক, যদি আপনে সামান বানাইয়া বেচতে নাও পারইন, ভাইয়ে কইছইন, তাইন লইবা, তানরে সামান দিবা বানাইয়া আপনে। তো সব ধরনের সুবিধা আছে। আপনারা যদি কেউ ইন্টারেস্টেড থাকইন এই মেশিনগুলা নেওয়ার লাগিয়া, আপনারা তানর লগে যোগাযোগ করবা।